సినిమా ఇటు ప్రమోషన్. ఒక వన్ మినిట్ చెప్పేస్తాను. వెళ్ళిన సార్, అంటే ఫస్ట్ ఆఫ్ ఆల్ చాలా హ్యాపీగా ఉంది, ఎందుకంటే ఇంత క్రేజీ రెస్పాన్స్ వచ్చింది సినిమాకి. అండ్ ఐఎమ్ రియలీ రియలీ హ్యాపీ దట్ ఇంత ఎక్స్పెక్ట్ చేయలేదు, ఎందుకంటే డిలే అయిన తర్వాత కొంచెం సక్సెస్ అవుదనుకున్నాం, కానీ సూపర్ డూపర్ హిట్ అయ్యి పీపుల్ ఆర్ లైక్ టాకింగ్ అబౌట్ ఇట్. ఎక్కడ ఉన్నా హాట్ టాపిక్ కరెంట్ న్యూస్ ఇదే ఉంది. సో అవును, రిపోర్టర్ చేయడం అది మీ హెల్ప్ వస్తుంది, అలాగే అనిపిస్తుంది. బట్ రిపోర్టర్ కన్నా ఇట్స్ మెయిన్ మెసేజ్ అండి. రిపోర్టర్ దగ్గర ఉన్న ఏదైతే పవర్ ఉంటుందో ఆ పవర్ని వాడి ఒక సొసైటీలో మంచి కాజ్ని ట్యాకిల్ చేసాం సినిమాలో. ఇట్స్ అ బ్యూటిఫుల్ పాయింట్ అండ్ అందరూ చూడాల్సిన సినిమా ఇది. ప్లీజ్ వాచ్ ఇట్. స్వాగతం పలుకుతున్నాను. ఎస్, నిఖిల్ గారి ఫాదర్ రోల్లో చూశాను సార్, మాకు సబ్ చేసింది, అందుకే అన్ని చోట్ల ఇదే న్యూస్ నడుస్తుంది అనమాట. రిపోర్టర్ అర్జున్ సూర్యవరం గారికి రాసిగా స్వాగతం. ఓకే సార్, ఫోర్ ఫోటో కొంచెం ముందుకి. ఎప్పటికైనా దొరుకుతుంది. కొంచెం లేట్ అయింది అర్జున్ సూర్యవరం రావడంలో, బట్ లేట్ అయినా లేటెస్ట్గా ఈ ఫిల్మ్ అందరినీ అలరించింది అనమాట. సో ముందుగా ఠాగూర్ మధు గారిని, మధు గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. వీ ఓన్లీ హ్యావ్ గ్రాటిట్యూడ్ ఫర్ ద వే ద ఆడియన్సెస్ ఆర్ లవింగ్ ద ఫిల్మ్, అండ్ దిస్ ఇస్ జస్ట్ టు సే థ్యాంక్ యూ టు ఎవ్రీబడి బిహైండ్ ద సీన్స్ అండ్ ఆన్ ద స్క్రీన్. ఎవ్రీబడి పుట్ దేర్ హార్ట్ అండ్ సోల్ ఇన్ టు దిస్ ఫిల్మ్. And despite all the challenges that we faced, this has achieved a great success, and we are really humbled, and we just want to thank you everybody, and my grateful thanks to megastar Chiranjeevi garu, because whatever delays happened and the day he watched it and the way the moment he watched it and when he said I really like it, I want to convey this to the public, I want to tell everybody about this. That day the kind of confidence it instilled in us is just incredible. I have no words to explain that feeling, and that proved to be true today, and we are extremely humbled, and I would like to thank every single crew member involved in this film behind the scenes and on the screen. And I can't Santosh the director, Nagneet garu sir, amazingly emotional, the character, the arc and all that, and Vatsan, I'll come in that order. So, and Adinarayan garu, the executive producer, he stood by us in all that we went through this whole journey, and Madhu garu obviously, and this is about talking ourselves, so he's been a pillar of support. And of course, Nikhil and Lavanya, the kind of faith they have in this film, and for everything, for every single crew member, I'm really, really thankful. Thank you so much. To producer Adinarangan matadasinda korukuntunna. My first thanks to my first director, Journey's director Saravanan sir. This is my first Telugu film, but I'm glad my first two Tamil films were dubbed in Telugu. They did well, Journey and Kaidi recently. So my journey with Arjun Suravaram began in 2012 when we started discussing the original version of Kanidhan with Santosh sir. And I'm very grateful when he started doing this, he told me he wanted me to cast to this role, and I'm very grateful for him for that. And Nikhil, I got to spend like 7 to 8 days with him. So one best part is that he's a chilled up dude, and being an actor, when you're struggling to go somewhere and you see some outsider being there, you respect him a lot. We respect you a lot, bro. And for all the hurdles this movie went through, everyone stayed back, and the audience have received very well. I'm grateful for that. Madhu sir, thank you. And Rajkumar sir, very grateful for all the conversations I had with you. It has been a learning experience for me. Thanks for sharing all your thoughts between the shoots whenever you're free. And Lavanya ma'am, I didn't get time to shoot with you, but
for all the huge male fan following you have, I hope this takes you to another league. Thank you so much. Thank you. Happy to receive all this. I mean, great reviews from media peoples and publics. We are very glad your people are like that and always keep supporting us. And I want to tell something about hero Nikhil. Yeah, we know he's a very good actor. In behind the camera, like in the beginning stage, I just really worried about it. Like, he's very cool, he's very happy, and he's not like matured person, he's like very happy person, right? He's acting like a youth guy. But the character is like very matured. I just worried about it, how he going to carry the whole character. But in front of camera, it's like the first take itself, he nailed it. Then I really, it's like I want to appreciate him. And each and every scene, he elevated it. I can't write, as a director, as a writer, I can't write whatever, anything I can write. It's very easy. But to give the life to that character is not easy. So I really love him, and thanks to him. And Nagarodu Garu. So that father character, really, he did well. So I have so much emotion on that character. So that bond between the son and father is very, it's a main thing on the script. It's a backbone of the film. So he done a fantastic job. And thanks to Vinila Kishore, especially each and every expressions, I loved it. And also he did a fantastic job in, when not only in the comedy, also emotion. Emotion scenes also he did well. And thanks to Posane Garu. And thanks to Watson. Thanks to my producer, Madhu Garu. He only introduced me in Telugu. So I'm really want to thanks to him. And Rajkumar Garu, he always supported me in all, in every ways. And our EP, Adi Narayana Garu. So he's the bridge in between production and direction team. He will solve every problem, each and every day. So many problems will come in the shoot. So he's the only person solve everything, and nothing comes to my mind. He filtered everything. So thanks to him. And to my team, thanks to my team, especially to my team. Thanks for the media, thanks for the public. Thank you so much. It's not like I want to say something about it, but it's like, see, every day, most of the time, when we extend the shoot, double call sheet, she never say no. She always stand there. She never worried about that look, her look. She always used to tell, my character should elevate, how is my performance, don't worry about my look. So dress design, everything we design like that only. So I want to say thank. Thank you so much. Thank you, Santosh. Andariki namaskaram. Vedikanalaki nichina variki kuda namaskaram. Arjun Suruvaram, pariksha rasamandi. Enno nellaga wait chestunnam results kosam. Alanti samayamlo megastar Chiranjeevi garu ayan speech dwara pranam posarandi. Adi watch cheyagane nenu anukunnanu mem pass ayipoyamani. Adi audience ki daggariki vellin tarvata vallu kuda karthalalato అంటే కరతాళాలతో ఎందుకు అంటున్నానంటే నాకు ఒక అతను ఫోన్ చేసి క్లైమాక్స్ సూపర్ సార్ అన్నాడు. అంటే సినిమా హిట్ అవడానికి కారణం ఎప్పుడైనా కానీ క్లైమాక్స్ బాగుంటేనే ఆ సినిమాకి ఫినిషింగ్. ఎంత తీసినా బిగినింగ్లో ఎంత ఉన్నా కూడా అది కంటెంట్ ఎంత ఉన్నా కూడా దానికంటే ఫినిషింగ్లో ఏం చెప్పారు అనేది చాలా ఇంపార్టెంట్. యాదృచ్ఛికంగా ఏంటంటే మేము పరీక్ష రిజల్ట్స్ కోసం వెయిట్ చేస్తున్నాము, కానీ ఈ సబ్జెక్ట్లో పరీక్షలు రాసి సర్టిఫికెట్స్ వచ్చిన తర్వాత స్టూడెంట్స్ ఫేస్ చేస్తున్న ప్రాబ్లమ్స్ కళ్ళకు కట్టినట్టుగా డైరెక్టర్ సంతోష్ గారు ఆ స్క్రీన్ మీద చూపించిన విధానం, మా అందరి దగ్గర తీసుకున్న మాలో ఉండే టాలెంట్ని, నటుల దగ్గర టాలెంట్ ఉంటుందండి కానీ డైరెక్టర్ దాన్ని బయటకు తీసి ఉపయోగించుకోలేకపోతే మేమేం చేయలేం. తర్వాత పక్క నటులు నటించిన దాని మీదే మా పర్ఫార్మెన్స్ ఆధారపడి ఉంటుందండి. హీరో నిఖిల్ షార్ట్స్ తీసేటప్పుడు పక్క నుండి తను మాట్లాడే విధానము ఏది సొంత తండ్రితోనే మాట్లాడుతున్నానని, అంటే ఇంకా యాక్షన్ అని చెప్పకముందే ఆ ఫీల్ ఇవ్వటం వల్ల నేను పర్ఫామ్ చేయగలిగాను. అలాగే హీరోయిన్ లావణ్య గారు ఆ సీన్స్ తీసేటప్పుడు ఎవ్రీ వన్ ఇన్వాల్వ్మెంట్ అనమాట, వాళ్ళ పర్ఫార్మెన్స్ మాకు ఎనర్జీ అనమాట. ప్రతి నటులకి అంతే, నేను బాగా పర్ఫామ్ చేస్తే నా పక్క నుండే ఆడియన్స్ జరుగుతుంది, ఐ మీన్ పక్క నుండే నటులకు జరుగుతుంది అది. సో ఇదంతా పట్టుదలతో డైరెక్టర్ ఎక్కడ కాంప్రమైజ్ అవ్వకుండా తీసి
ఎంతో వ్యయ ప్రయాసలతో ప్రొడ్యూసర్స్ డబ్బులు ఇన్వెస్ట్ చేసి మధు గారు, రాజ్ కుమార్ గారు, ఆదినారాయణరావు గారు, నిజంగా చెప్పాలంటే చాలా బాధ వేస్తుంది అనమాట. డబ్బులు ఇన్వెస్ట్ చేసిన తర్వాత ఇంతకాలం వెయిట్ చేయాలి అనేది, కానీ ఏది జరిగినా మన మంచి కోసమే, వెయిటింగ్ కూడా మనకు మంచి ఇస్తుంది అనేది ఈ చిత్రం ద్వారా నిరూపించబడింది. సో నాకు ఈ సినిమాలో అవకాశం రావడం అనేది చాలా అదృష్టంగా భావిస్తున్నాను. మీరందరితో కలిసి పనిచేయడం అనేది ఇంకా అదృష్టంగా భావిస్తున్నాను. జై హింద్. అవన్య ప్రిపేర్ అయింది ఈ డైలాగ్కి, ఎక్స్ప్రెషన్ అక్కడ నుంచి. ఓకే, బట్ సీరియస్లీ నిఖిల్, లాస్ట్ 10 మినిట్స్ అయితే థియేటర్లో ఒక రేంజ్లో విజిల్స్ అనమాట, నేను చూసిన థియేటర్లో మామూలుగా లేదు, సూపర్గా ఉండింది, ఎవరు ఎక్స్పెక్ట్ చేయరు ఆ 10 మినిట్స్. అందరికీ నమస్కారం, అండ్ మీ అందరికీ, మీడియా వాళ్ళకి, మీ అందరికీ చాలా చాలా థ్యాంక్స్ మన మూవీకి ఎంత సపోర్ట్ చేసేందుకు. నిజంగా చాలా డిలే అయింది, కానీ మీ సపోర్ట్ ద్వారా యూనో స్టన్నింగ్ సక్సెస్ఫుల్లీ ఇన్ ద థియేటర్. నిజంగా నేను ఎంత ఎక్స్పెక్ట్ చేయలేను, కొంచెం ఎక్స్పెక్ట్ చేశాను కి నాకు తెలుసు మూవీ చాలా బాగుంది, కానీ దే ఆర్ లాట్ ఆఫ్ ఫిల్మ్స్ విచ్ ఆర్ నైస్ బట్ విదౌట్ సపోర్ట్ దే జస్ట్ యూనో గో విదౌట్ అ ట్రేస్. బట్ థ్యాంక్స్ టు ఆల్ ఆఫ్ యూ, అండ్ ఐ హ్యావ్ చాలా మందికి హెల్ప్, థ్యాంక్ యూ. ఐ హ్యావ్ టు టెల్ టు స్టార్ట్ విత్ మై డైరెక్టర్, నిజంగా చాలా కష్టపడి మూవీ తీశారు, బికాజ్ ప్రతి యాక్టర్కి ఒక మూడ్ ఉంటుంది, అండ్ యూనో దే హ్యావ్ డిఫరెంట్ డిఫరెంట్ డేస్, గుడ్ డేస్, బ్యాడ్ డేస్, బట్ హీ వాజ్ ఆల్వేస్ దేర్ టు సపోర్ట్ అండ్ టు హ్యాండిల్ ఎవ్రీ యాక్టర్ ప్రాపర్లీ. ఐ నో వీ ఆల్ నో ఇట్ వాజ్ డిఫికల్ట్, ఇట్ వాజంట్ బికాస్ దిస్ మూవీ ఈజీ కాదు కదా. సో థ్యాంక్స్ టు యూ. అండ్ నిజంగా మూవీ చూసిన తర్వాత నేను మెసేజ్ పెట్టాను కి I know that he's a perfectionist, he loves certain, whatever he wants, he will take that out of you. But movie chesaravata, I was like, everything was so perfect about the film. So a big thanks for taking me in this film, Nizanga. And producer Garu, Madhu Garu and Raj Kumar sir, both of them have been like friends on this set. You know, I never felt the pressure ki okay, and Nizanga, first time in chusanu ki there is no crash, there is no end to a shoot, it's just going on, it doesn't happen every day. And I was surprised, I was like, okay, that's something I have never seen before. And Nizanga, you know, the publicity, everything, everything was top notch. I was just very very happy to see that. So and you know, my hero Nikhil, I always say, and you don't like this word maybe anymore, that you are you do so much, not just you know, you multitask, I think is and everyone will, you know, will approve that to that, that he does not just acting but he is everywhere, and that's in a very good way. And you're amazing in the film, Nizanga, chala chala bane chesaru meeru. Miru and Nubu, anything is fine. So you were amazing in the film, and Nizanga, frankly, because it's my first film with you, and I watched only Swami Rara of yours, and naku chala chala ishtama movie already chepesanu meeku, but ee movie lo normal shooting chesinappudu naku ada I didn't understand, you know, not so much, but when I saw you on screen, okay, he does some magic on screen, and he was so good. And sir, you were amazing, I told you just now, and it was especially last lo me climax scene lo me entry oka hero laga full amazing it was. And Watson, amazing debut, congratulations, you're so good. And now when I see you, I recently saw, but I noticed him in my film, you know, so and he was amazing. And seriously, I saw you and you looked so sweet in real life, and you were looking like a full like criminal on screen, so you did your part really really well. And huge transformation actually. And Kishore is always, he's one of my favorites, Satya, Pragati ma'am, I wish they were all here. And my DOP, he made andarki chala, you know, andam ka chupicharu. So big thanks to him. I think this is one of my favorite looks in all my movies. So yeah, I think that's all, and thank you also, so always being there. thank you so much. First of all, media vallandarki a very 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 big thank you andi. Idi ante oka cinema kaadu,
నేను చెప్తున్నాను అర్జున్ సూర్యవరన్ మూవీ ఒక సినిమా కాదు, ఒక ఒక ఎక్స్పీరియన్స్ ఇది. అండ్ ఇది మన మీడియా వాళ్ళు ఏం చేయగలుగుతారు, మన చేతిలో ఉన్న పవర్ చూపించే సినిమా ఇది. అంటే మీడియాని ఈ మధ్య కొంచెం తీసి పారేస్తున్నారు, ఏదో టీఆర్పీల కోసం పనిచేస్తారని చెప్తున్నారు. కానీ ఐ వాంట్ టు టెల్ ఆల్ మై మీడియా ఫ్రెండ్స్ హియర్, ప్రతి మీడియా పర్సన్కి ఎక్కడున్నా కానీ, ప్రింట్ కానీ, టీవీ కానీ, ఎలక్ట్రానిక్ కానీ, వెబ్ కానీ, ఏ మీడియా పర్సన్ కూడా నేను చెప్పదలిసింది ఒకటేనండి, మన చేతిలో పవర్ ఉంది, అది మీకు తెలుసు. పీపుల్కి మనం అది ఉపయోగపడేటట్టు మీరు ఆల్రెడీ చేస్తున్నారు. బట్ ఈ సినిమాలో ఆ పాయింట్ మనం పబ్లిక్ కూడా చెప్పాం, దట్ ఇంత మంచి పని మీడియా చేస్తుంది డే టు డే, మనం పట్టించుకోవట్లేదు. బట్ ఈరోజు ఈ సినిమా చూసిన తర్వాత చాలామంది ఫోన్ చేశారు, ఫోన్ చేసి దే వర్ జస్ట్ సేయింగ్ వన్ థింగ్, ఇట్స్ హిట్, సూపర్ హిట్, బ్లాక్ బస్టర్, ఇవి ఈ మాటలు కామన్ వస్తున్నాయి. కానీ ఒకటి మాత్రం చెప్తున్నారు, రెస్పెక్టబుల్ ఫిలిం అని చెప్తున్నారండి. ఈ సినిమా ద్వారా నేను మా టీం పొందింది కలెక్షన్స్ అవన్నీ పక్కన పెడితే ఈరోజు మా సినిమాకు ఒక రెస్పెక్ట్ వచ్చింది. మేము చేసిన ఈ అటెంప్ట్ టు గెట్ దిస్ పాయింట్ అక్రాస్, ఎందుకంటే ఒక స్టూడెంట్ కానీ, ఒక ఫ్యామిలీ కానీ, ఒక పీపుల్ సఫర్ అవుతున్నారండి బయట. ఆ సఫరింగ్ని మేము బయట పెట్టడానికి ఈ సినిమా తీసాం. అండ్ ఆ సఫరింగ్ ఏదైతే ఉందో, ఆ పాయింట్ ఏదైతే ఉందో, పీపుల్ వరకు వెళ్ళింది, దాని సొల్యూషన్ కూడా చూపించాం. నార్మల్గా ప్రాబ్లం చూపించి సొల్యూషన్ చూపించారు, ఈ సినిమాలో సొల్యూషన్ కూడా ఉంది. అండ్ ఐ బిలీవ్ అందుకే ఈరోజు ఈ సినిమా యునానిమస్గా, అంటే ఎక్కడ నెగిటివిటీ లేకుండా యునానిమస్గా సినిమా బాగుందని టాక్ వచ్చింది. అండ్ అసలు ఇంకా చెప్పాలంటే డిస్ట్రిబ్యూటర్స్ ఫోన్ చేస్తున్నారు, వాళ్ళు నిజంగా అండి, బికాస్ మా సినిమాని సపోర్ట్ చేసింది డే వన్ నుంచి మా బయర్స్, డిస్ట్రిబ్యూటర్స్, థియేటర్ వాళ్ళు. అండ్ వాళ్ళు హ్యాపీగా ఉండి, సార్ ఇంకా చూసుకుని అవసరం లేదు సార్, హ్యాపీగా ఉంది సార్ అని చెప్పేసి ఫోన్ చేస్తున్నారు. నాన్ స్టాప్ రింగ్ అవుతుంది, టాప్ ప్రొడ్యూసర్స్, టాప్ డైరెక్టర్స్ నాకు ఫోన్ చేసి విషెస్ చెప్తున్నారు. ఒక డైరెక్టర్ అయితే, ఒక ప్రొడ్యూసర్, వన్ ఆఫ్ ద బిగ్గెస్ట్ ప్రొడ్యూసర్స్ కాల్ మీ అండ్ విష్ మీ, అండ్ ఆయనకు థ్యాంక్స్ చెప్పాలి. సో అల్లూరు గారు అండి, ఆయన చాలా థ్యాంక్స్ చెప్పాలి, బికాస్ సార్ మాకు పర్సనల్గా విషెస్ చెప్పారు. అండ్ ఆల్ ద పీపుల్ హావ్ కాల్డ్ మీ అండ్ ఎవ్రీబడి అండి, లైక్ యూనో ఫర్ ఎగ్జాంపుల్ మన హైకోర్టు లాయర్స్ నాకు ఫోన్ చేశారు, ఫోన్ చేసి సార్ ఇక్కడ మొత్తం మీ టాపికే మాట్లాడుతాను. సో రైట్ నౌ అర్జున్ సూర్యవరం ఇస్ అ టాపిక్, హాట్ టాపిక్ ఇన్ ఆంధ్ర తెలంగాణ అని ఎక్కడున్నా కానీ ఇదే మాట్లాడుకుంటారని చెప్తున్నారు. సో ఆనందంగా ఉంది. అట్ ద సేమ్ టైం నేను థ్యాంక్స్ చెప్పుకోవాల్సిన పీపుల్ ఉన్నారు. ఫస్ట్ మా ప్రొడ్యూసర్ ఠాగూర్ మధు గారు ఈ సినిమా నాకు ప్రొడ్యూస్ చేసి నాకు తీసుకొచ్చినందుకు. అండ్ ఆయనకు చెప్పాలి ఒక్కొక్క విషయం చెప్పాలండి, ప్రతి సినిమా వెనకాల గొడవలు జరుగుతాయి. నేను మా డైరెక్టర్ చాలాసార్లు కొట్టుకున్నాం, ఆర్గ్యుమెంట్ చేసాం, వాట్ ఈస్ దిస్ సార్ అని చెప్పేసి అలవాటైపోయింది. ఎన్ని ఆర్గ్యుమెంట్స్ ఎన్ని చేసినా కానీ నేను ఒకరోజు వెళ్ళి చెప్పాను మధు గారికి, సార్ మధు గారు డైరెక్టర్ ఏంటి సార్ పిక్చర్ విడిగా ఖర్చు పెడుతున్నాడు, అంటే వాళ్ళ పర్పస్ ఓన్లీ, అది కొంచెం చూసుకోండి సార్, 6 షూటింగ్ 9 అయిపోతుంది, 9 షూటింగ్ 10 అయిపోతుంది, ఇలా అయితే అంటే మధు గారు ఒకటే మాట అన్నారు, డైరెక్టర్ని డిస్టర్బ్ చేయొద్దు నిఖిల్, మనం డైరెక్టర్ చేయాల్సిన పని తను చేసుకుంటూ వెళ్ళిపోతున్నాడు, ఇట్ ఇస్ మై జాబ్ టు లైక్ మేక్ షూర్ ఈస్ కంఫర్టబుల్. దట్ ఈస్ ద బిగ్గెస్ట్ థింగ్ అండి. ఐ వాంట్ బిగ్ రౌండ్ ఆఫ్ అప్లాస్ ఫర్ మధు గారు, బికాస్ ఆయన సినిమాకి కాంప్రమైజ్ ఎక్కడ చేయలేదండి. పబ్లిసిటీ దగ్గర నుంచి, సినిమా మేకింగ్ దగ్గర నుంచి, మాకు నాగేడు లాంటి ఫెంటాస్టిక్ యాక్టర్స్, లాభం అందరు సినిమాకి కావాల్సిందంతా ఆయన ఇచ్చారు. సో ఇట్ ఇస్ అ బిగ్ సక్సెస్ అండ్ క్రెడిట్ టు హిమ్ ఫర్ ద ఈ సినిమా బాగా రావడానికి. అండ్ రాజ్ కుమార్ గారు, ఆయన ప్రొడ్యూసర్ అన్నారు, లైక్ యూనో లైక్ స్టోరీ రైటర్ అన్నారు, డైలాగ్ రైటర్ అన్నారు తెలీదు, బట్ అన్నీ ఇప్పుడు నన్ను మల్టీ టాస్కింగ్ అనగా హీజ్ ఆల్సో మల్టీ టాస్కర్. అండ్ అలాగే మా డైరెక్టర్, సారీ సార్ మధ్యలో ట్రబుల్ అన్న, ఈరోజు సక్సెస్ అంటే ఆయనకి ఇచ్చిన హగ్ విల్ షో హౌ మచ్ ఐ లవ్ హిమ్. అండ్ నన్ను ఒక 2 ఇయర్స్ తర్వాత ఎక్కడ పోతే వచ్చిన వాడ సినిమా వాజ్ మై బిగ్ హిట్ ఫర్ మీ. కేశవ కిరాక్ పార్టీ కూడా ఆడాయి, కానీ నేను ఎప్పుడు ఇంత నవ్వుతూ హ్యాపీగా లేను. బట్ ఈరోజు అర్జున్ సూర్యవరన్ మూవీ మళ్ళీ నన్ను సంతోషంగా నవ్వుతూ నా మొహం మీద ఒక స్మైల్ పెట్టింది ఈ సక్సెస్ తోటి. అండ్ ఒక ఇట్ ఇస్ నాట్ అ నార్మల్ ఫిల్మ్ అండి, ఇట్స్ ఇట్స్ అ ఎక్స్పీరియన్స్, యూ హావ్ టు గో ఎక్స్పీరియన్స్. అలాగే నాగరుడు గారు థ్యాంక్ యూ సార్, మీరు ఈ సినిమాని లాస్ట్లో హీరో నాకు వచ్చారు, కాపాడారు. సో ఆ క్లైమాక్స్ ఏంటో అన్నది మీరు థియేటర్లో చూడాలి. అండ్ మీరు ఒక డైలాగ్ చెప్తారు సార్, అంటే ఎవ్రీ ఇయర్ ఇంతమంది రిపోర్టర్స్ చనిపోతున్నారు, అసలు క్వశ్చన్ సార్, ఇంతమంది రిపోర్టర్స్ చనిపోతున్నారు కానీ ఒక్క రిపోర్టర్ చనిపోయిన పేరు కూడా మనకు తెలియదు ఎందుకు. సో నువ్వు రిపోర్టింగ్ వల్ల ఏమి సాధించలేవరా అంటారు. బట్ ఒక్కసారి ఆయన పాయింట్ తెలిసిన తర్వాత ఆయన క్యారెక్టర్ ఆర్క్ బ్యూటిఫుల్గా రాశారు మా డైరెక్టర్. అండ్ ఐ వాంట్ థ్యాంక్ వాట్సన్, గ్రేట్ జాబ్, అండ్ వెల్కమ్ టు ది తెలుగు ఇండస్ట్రీ. మన ఖైదీ సినిమాలో చేశారండి, అండ్ ఇప్పుడు మన సినిమాలో. అండ్ ఖైదీ గురించి మాట్లాడితే నాకు చాలా ఇష్టమైన సినిమా అది. బట్ ఆ మ్యూజిక్ డైరెక్టర్ శామ్ సిఎస్ ఆ సినిమాకి ఇచ్చిన బ్యాక్గ్రౌండ్ స్కోర్, ఈరోజు అర్జున్ సూర్యవరం సినిమా కూడా ఎంత హిట్ అయ్యి జనాలు మాట్లాడుకుంటున్నారంటే బికాస్ ఆఫ్ బ్యాక్గ్రౌండ్ స్కోర్. పేసీగా టెన్షన్ ఫీల్డ్ ఒక నెక్స్ట్ లెవెల్ సినిమాకి తీసుకెళ్ళాడు శామ్ సిఎస్. సో శామ్ బ్రో, వెరర్ యా పొనరో నాను, నీకు పెద్ద థ్యాంక్స్, సినిమాని ఒక పెద్ద సినిమాలో చూపించావు. అండ్ ఆబ్వియస్లీ కన్నే కన్నే వైరల్ అయిపోయింది. అండ్ కన్నే కన్నే అంటే మా
Lavanya Tripathi. She is one of the most down to earth, humble actresses I've met. Normal ga heroines anagane manam anukuntam koncham delicate ga ala untarani, but eppudu pilichina promotion ki vachindi, ye shot chemana chesindi, stunts thane chesindi. So she is an all rounder. You are a true all rounder and I'm proud that I've acted the film with you. And ee roju manidram oka successful pairing la nilchunna. So in future I'm sure that చాలా చాలా సినిమాలు చేస్తాం. అండ్ రాజ్ కుమార్ గారు అర్జున్ సూర్యరామ్ పార్ట్ టూ కూడా అయితే చెప్పారు, ఇలా ఒక మీడియా పవర్ ఏంటో చూపిస్తూ సీక్వెన్స్ కూడా తీద్దామని ప్లాన్ ఉన్నాను. అండ్ ఆది గారు ఫస్ట్ డే నుంచి ఇది మాత్రం నేను స్పెసిఫై చేయాలండి, మీడియా వాళ్ళు ప్లీజ్ ఆయన గమనించండి, ఆయన ఒక ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ కాదు, ఆది గారు హీ ఈజ్ ద సోల్ ఆఫ్ ద ఫిల్మ్. అంటే మా గొడవలు ఊరుకుంటాయి కదా డైరెక్టర్కి, నాకు ఎన్నిటిని కోఆర్డినేట్ చేస్తూ సహనంతో ఓర్పుతో స్క్రిప్ట్ దగ్గర నుంచి స్క్రీన్ ప్లే దగ్గర నుంచి అన్నీ చూసుకుంటూ వచ్చిన పర్సన్ ఆది గారు. సో థ్యాంక్ యూ ఆది గారు. ఈరోజు సినిమా సక్సెస్ అయింది, 1.5 ఇయర్ మీ కష్టం కనబడుతుంది. సో ఇదంతా అందరి కష్టం అండి, ఎవ్రీబడి హెస్ వర్క్ టువర్డ్స్ అ ఫిల్మ్. అండ్ నా రిక్వెస్ట్ ఒకటే, నా మనవి ఒకటే, ఈ సినిమాని పబ్లిక్ తీసుకెళ్ళండి ఒక్కసారి. అంటే ఏదో కలెక్షన్స్ కోసం అవన్నీ తర్వాత వస్తాయండి. నాకు శేఖర్ కమల గారు చెప్పారు, సరస్వతి దేవి ఎక్కడైతే ఉంటుందో లక్ష్మీదేవి ఆటోమేటిక్గా ఫాలో అవుతుంది. మా సినిమాలో కంటెంట్ ఉంది, మా సినిమాలో దమ్ముంది, మా సినిమాలో చిరంజీవి గారు చెప్పినట్టు మెగాస్టార్ చిరంజీవి గారికి బిగ్గెస్ట్ థ్యాంక్స్ చెప్పాలి. నేను ఇప్పుడు కలిసి మేము పర్సనల్గా థ్యాంక్స్ చెప్పబోతున్నాం, ఎందుకంటే ఈ సినిమా డిలేస్ ఏవో చిన్న చిన్న హర్డల్స్ని దాటుకుంటూ వస్తుంటే ఆయన వచ్చి మమ్మల్ని సినిమాని అలా తీసి పైకెత్తారు. సో ఆయన మెగాస్టార్ చిరంజీవి గారికి బిగ్గెస్ట్ బిగ్గెస్ట్ థ్యాంక్స్ చెప్పాలి. అండ్ ఆయన ఒక పదం అన్నారండి, ఎడ్యూటైన్మెంట్. ఎడ్యూటైన్మెంట్ అంటే ఎడ్యుకేషనల్ ప్లస్ ఎంటర్టైన్మెంట్. ఈ సినిమాలో రెండు ఉన్నాయి. నేను మిమ్మల్ని కూడా కోరుకున్నది ఏంటంటే ఇదే ప్రమోట్ చేయండి సినిమాని ప్లీజ్. ఎడ్యుటైన్మెంట్ సినిమాలు చాలా తక్కువ వస్తాయి, తక్కువ వచ్చినప్పుడు మీరు ప్రమోట్ చేయాలి. అండ్ ప్లీజ్ హెల్ప్ అస్, ప్లీజ్ మేక్ ఎవ్రీబడి వాచ్ దిస్ మూవీ. నేను నిజం చెప్తున్నానంటే వాస్తవంగా చెప్తున్నాను, నేను ఎప్పుడు అనుకోలేదు ఏ సినిమా డిలే అయినా సక్సెస్లు కొట్టడం చాలా రేర్. అలాంటి ఒక రేర్ అకరెన్స్ ఈరోజు జరిగింది. ఇట్స్ అ మిరకల్ దట్ వీ హ్యావ్ అచీవ్ ద సక్సెస్ ఇన్ స్పైట్ ఆఫ్ ఆల్ ద హర్డల్స్. సో ఐ వాంట్ థ్యాంక్ ఎవ్రీబడి. అండ్ నా పర్ఫార్మెన్స్ గురించి మాట్లాడుతున్నారు, దట్ ఈస్ బికాస్ ఆఫ్ మై డైరెక్టర్ సంతోష్ గారు. అది నా బాడీ లోపలికి ఒక దయ్యంలాగా వచ్చి ఆయన నన్ను కదిలించి చేశారు. ఆయన నిజంగా రాక్షసుడేనండి, మీకు అర్థం కావట్లేదు. సో బట్ హీస్ గివెన్ ద బిగ్ హిట్ అండ్ దిస్ ఫిలిమ్స్ సోల్ క్రెడిట్ ఫర్ ఆల్ ద స్టోరీ, ఎవ్రీథింగ్ గోస్ టు హిమ్. సో సంతోష్ భాయ్, ప్లీజ్ ఫర్గివ్ మీ ఇఫ్ ఐ ఎవర్ హర్ట్ యూ, బట్ ఈరోజు బహిరంగంగా చెప్తున్నాను దట్ దిస్ సక్సెస్ ఇస్ యువర్స్. అండ్ నా కెరియర్లో హ్యాపీ డేస్ ఒకటి, ఎక్కడ ప్రదర్శన ఒకటి, ఇలాంటి పెద్ద పెద్ద హిట్స్లో ఇది ఒక పెద్ద హిట్గా నిలుస్తుంది అండ్ అది మీకు తెలిసిపోతుందండి. సో థ్యాంక్ యూ సో మచ్ గైస్, థ్యాంక్ యూ సో మచ్ మీడియా పీపుల్. మీరు సినిమా ప్రమోట్ చేశారు, ఎక్స్టర్నల్ రివ్యూస్ ఇచ్చారు, సో ఆ రివ్యూస్ కూడా చాలా థ్యాంక్స్. అండ్ ప్లీజ్ మమ్మల్ని హెల్ప్ చేయండి, ప్రమోట్ చేయండి. థ్యాంక్ యూ సార్, థ్యాంక్ యూ, థ్యాంక్ యూ. ఇదొక్కటి చెప్పాలండి, మధు గారు మాట్లాడాల్సింది నేను మాట్లాడేస్తాను బికాజ్ సార్ ఈరోజు నాతో ఏం మాట్లాడారో అది చెప్పేస్తాను మీకు. ఆయన ఒకటే అన్నారండి, ఏ సినిమా అయినా కానీ ఒకవేళ బ్యాడ్ ఫిల్మో ఫ్లాప్ ఫిల్మ్ అయితే మార్నింగ్ షో తర్వాత ఉంటారండి జనాలు, మ్యాక్టికల్ డౌన్ అవుద్ది. ఈ సినిమా ఆయన చెప్పిన ఫిగర్స్ ఒక ఏదో ఫిగర్, మార్నింగ్ షోకి మ్యాట్నిక్ పెరిగింది, మ్యాట్నీకి ఫస్ట్ షోకి సూపర్గా ఉంది, ఫస్ట్ షోకి సెకండ్ షోకి 3 టైమ్స్ 4 రెట్లు పెరిగిందండి ఈ సినిమా. అది మామూలు విషయం కాదు, మొత్తం ఇండస్ట్రీ ఈజ్ లైక్ దట్ కాల్డ్ అండ్ విషెస్ చెప్పారు బికాజ్ ఒక చాలా తర్వాత ఇంత ఊగుతూ ఊపుతూ ఆడుతున్న సినిమా వచ్చిందని. అండ్ ఎస్పెషలీ వాయిస్, సో మధుకర్ చెప్పాల్సింది ఇది నేను చెప్పేసాను. థ్యాంక్ యూ. షాకింగ్ ఇన్సిడెంట్ జరిగింది, అది మనందరికీ తెలుసు ఏం జరిగిందో. ప్రియాంక రెడ్డి అనే అమ్మాయిని ఒక ఒక ఫ్రెష్ లైఫ్ వి లాస్ట్. సో ఐ వాంట్ టు లైక్ ఫస్ట్ ఆఫ్ ఆల్ సే దట్ మనం సొసైటీగా మనం సిగ్గుపడాలి, హ్యూమన్ బీయింగ్స్ మనం సిగ్గుపడాలి. లేకపోతే ఒక అమ్మాయికి ఇలా అయ్యేలా అయింది, సో అది క్రూరం అండి. బాస్టర్స్ ఎవరైతే ఉన్నారో వాళ్ళని చంపేయాలి, వాళ్ళని టెంపరెంట్ ఇవ్వాలి. ఇదే కాదు, ఎవ్వరు ఉన్నా కానీ ఫస్ట్ నుంచి నేను అంటే ఇప్పుడే కాదండి, ఇంతకుముందు చాలా ఇన్సిడెంట్లు జరిగాయి. మనం ప్రతిసారి 10 రోజులు మాట్లాడుకుంటాం మర్చిపోతాం, మాట్లాడుకుని మర్చిపోయేది కాదండి. నేను రిక్వెస్ట్, మేము సినిమా ఇండస్ట్రీ నుంచి వాట్ ఎవర్ ఎవ్రీ బడి యాజ్ అ పబ్లిక్ రిసెప్షన్ రిక్వెస్ట్ ఏంటంటే డెత్ పెనల్టీ ఫర్ రేపిస్ అండ్ మర్డరర్స్. డెత్ పెనల్టీ అన్నది పెట్టకపోతే భయం ఉండదు, భయం లేకపోతే ఇలా మృగాల్లా తిరుగుతూ ఉంటారు. సో ఇది స్ట్రాంగ్ గా మన సీఎం గారు, రెండు రాష్ట్ర సీఎం గారు, ఎక్కడ మన పిఎం గారు నరేంద్ర మోడీ గారు సార్ మిమ్మల్ని ఎన్నిసార్లు గెలిపించింది మేము,
ఇంత సపోర్ట్ చేసి ప్రతి పర్సన్ ఇస్ బికాస్ మీరు రాడికల్ గా చేంజెస్ తీసుకొస్తారని. రాడికల్ గా మన దేశంలో చేంజ్ కావాలండి. ఈరోజు మనకి తన గురించి అమ్మ గురించి తెలిసింది. అమ్మ, వీఆర్ వెరీ సారీ ఫర్ దిస్ అండ్ ఫ్యూచర్ లో ఇంకొక కూడా ఇలా జరగకుండా ఉండాలంటే డెత్ పెనల్టీ ఫర్ దీస్ పాస్ట్. Celebrate or just to how to express, because at the same time Priyanka Reddy and Rosa in Tamil Nadu happened. I don't understand, it's extremely, extremely emotional and I find very disturbing to even like talk about it, and I get really emotional. But it's horrifying, it's extremely, extremely scary, like it's an unbelievable act. And it keeps happening, that's the problem. ప్రతి ఇయర్ లో దేర్ థౌసండ్స్ ఆఫ్ రేప్ కేసెస్ అండ్ సమ్ పీపుల్ లాస్ట్ టైం వాస్ టాకింగ్ టు అవర్ ఫ్రెండ్ వాస్ టెలింగ్ మీ ఇఫ్ వి గో అవుట్ అండ్ యు టాక్ ఈవెన్ ఆన్ లైక్ హైయర్ లెవెల్ హై సొసైటీస్ దే థింక్ వి టాక్ అబౌట్ ఇట్ మ్యారేజెస్ విల్ నాట్ హ్యాపెన్. నిజంగా నాకు ఐ కుడ్ నాట్ రిలేట్ టు ఇట్ బట్ మేబీ దాట్స్ వన్ ఆఫ్ ద రీజన్ పీపుల్ డోంట్ ఈవెన్ రిపోర్ట్ అ లాట్ ఆఫ్ కేసెస్. మ్యారేజ్ విల్ హ్యాపెన్ ఇఫ్ ఇట్ హ్యాస్ టు హ్యాపెన్. దాట్స్ నాట్ ఇంపార్టెంట్. సో నిజంగా లాస్ట్ నైట్ ఐమ్ వెరీ స్టే అలోన్ బట్ రాత్రి నాకు నాకు చాలా భయం. ఐ కాల్డ్ మై ఫ్రెండ్ స్లీప్ విత్ మీ లైక్ యూ కమ్ హియర్. ఐ కాల్డ్ మై లైక్ ఫ్రెండ్ ఐ వాజ్ లైక్ ఐఎమ్ బీ వెరీ స్కేర్డ్ యూ హ్యావ్ టు కమ్ స్టే ద నైట్ విత్ మీ అండ్ షీ కేమ్. సో వీ హ్యావ్ టు సపోర్ట్ ఈచ్ అదర్. ప్రతి అమ్మాయికి అమ్మాయికి సపోర్ట్ చేయాలి అండ్ నాట్ జస్ట్ ప్రియాంక. కొంచెం యూనో క్లోజ్ బై ఓన్లీ దే వాజ్ వన్ మోర్ బాడీ వాజ్ ఫౌండ్. ఇట్స్ a horrific act and the only solution I feel is of course for the security. There's she team for us and they have released a lot of numbers, so they use Jerry, but a lot of times your phone should work. There are different situations, so you can't say okay she should have called or she should have done that or this, because when you're in that situation you will understand that is not the issue. Issue is that even if a girl is standing there wearing the shortest of clothes or even naked, no one should have the courage to touch her. So I'd just like to request the government to just pass some really, really strict, not strict, I think exactly, hand till death is the only way. When they are shown that, okay, this is what will happen to you when you touch a girl, only then people will have fear in their heart. And people will not be scared to have a girl child. I think that's a really one reason why people are so scared to have a girl child. So I'd just like to request that those who, the culprits should get the most, you know, whatever the worst that can happen to them should happen to them. Even the Rosa was hanged someplace in Tamil Nadu. It's extremely sad. So yeah, that's all. And my heart goes to the family and, you know, just that I want to say. Thank you. పొద్దున్నే టీవీ ఆన్ చేయాలన్నా పేపర్ చూడాలన్నా వేస్తానండి. ఎందుకంటే ఒకనొకప్పుడు మంచి న్యూస్ చూసేవాళ్ళం, మంచి న్యూస్ చదివేవాళ్ళం. ఇవాళ చాలా బాధాకరమైన విషయం అండి. అమ్మ, పెద్దమ్మ, పిన్ని, అక్క, చెల్లెలు అందరికీ నేను చెప్పేది ఏంటంటే మీ పక్కనే మృగరాయిలు ఉంటున్నారు. మీరు జాగ్రత్తగా ఉండకపోతే ఇవి జరుగుతూనే ఉంటాయి. ఎందుకంటే వాళ్ళు వచ్చిన డిజిటల్ టెక్నాలజీ వల్లనే మనం ఇవన్నీ ఇలా ఎక్కువ ఇంక్రీజ్ అవుతున్నాయి. కాబట్టి నేను కోరుకునేది మీడియా వారికి కానీ, ప్రజలను కానీ, ఎవరైనా కానీ, అన్నలు కానీ, తమ్ముళ్ళు కానీ, బాబాయ్, పెదనాన్న, మామ అందరికీ నేను కోరుకునేది ఏంటంటే మీ పక్కన ఉన్న వాళ్ళకి జాగ్రత్తలు చెప్పండి. పేపర్స్ ద్వారా, మీడియా ద్వారా ఒక పోలీస్ 100 అనే నంబర్ ఉంటుంది, దానికి డైల్ చేయండి. మీరు తీసుకోవాల్సిన ప్రివెంటివ్ మెజర్స్ ఏంటో హైలైట్ చేస్తూ ప్రతిరోజు మీరు కన్నా అది చెప్పగలిగితే కొంతవరకైనా తగ్గుతుంది అనే నా ఆశ. ఎందుకంటే ఏం మాట్లాడినా నేను అది ఆర్చేది కాదు, తీర్చేది కాదు, బట్ నా పరిధిలో నేను ఏదైనా తీసుకోవాల్సిన ప్రికాషన్స్ నేను తీసుకుంటాను. ఒకనొకటి 30 ఏళ్ళ ముందు మీకు ఎంతమంది పిల్లలు అంటే 2 మైనస్ అనేవాడిని, ఆడపిల్లలు అంటే కాదండి మగపిల్లలు అనేవాడిని. కానీ ఈరోజు ఇది జరుగుతా అంటే నిజంగా భయం వేస్తాను నేను. దీనికి కారణం ఎవరు? మనమే, పక్కనున్న వాళ్ళే, పక్కనున్న మృగరాయిల్లే. అంటే స్ట్రీట్ డాగ్స్ మగవాళ్ళంతా ఎలా తయారవుతున్నారంటే ఊర కుక్కల్లాగా తయారవుతున్నారనేది గ్రహించి అమ్మల్లారా మీకు అందరికీ నేను రిక్వెస్ట్ చేసేది అంటే మీ జాగ్రత్తలో మీరు ఉండండి. భరోసాగా ఎక్కడ పడితే అక్కడ ఏదో మీరు అనుకుంటే అది చాలదనేవని నా అభిప్రాయం. ఏదైనా తప్పు మాట్లాడంటే క్షమించండి.
ఫోటోలా.